百工講台語，台語講百工。各位觀眾朋友，大家好，我是阿信老師，歡迎大家收看今仔日的百工講台語。今仔日啊，咱欲和大家分享的主題是做家事講台語啊。嘿，若講著做家事啊，實在真無簡單啊！咱逐工啊，已經著愛處理各種大項細項的代誌啊，閣啊，厝裡三兩工啊，著愛洗衫、晾衫兼摺衫，啊，閣著定摒糞掃、挼塗跤來維持厝裡的整齊。啊，若是咱厝裡啊有飼狗仔貓仔，彼狗仔屎啊、貓仔屎啊，也是逐工攏著愛處理的代誌啊。毋知啊，這个代誌，各位觀眾朋友平常時敢有咧參與咧？敢有分配著？上重要的是，恁厝裡咧分配家事的時，敢會講台語？今仔日咱的百工講台語啊，特別和大家分享一寡做家事會講著的對話啊。咱若佇厝裡啊，序大人定定會吩咐咱做真濟家事啊。譬如講啊，若欲叫咱去處理垃圾衫褲，就會講啊，彼衫愛會記得擲落去洗哦。啊，晾時啊，愛晾予春。啊，若是厝裡啊無整齊、無清氣啊，咱就會聽著講啊，塗跤愛會記得去揉揉咧，桌頂去抾抾咧。啊，逐工愛摒的糞掃啊，若欲叫咱處理，咱嘛會聽著講啊，糞掃著愛分類，彼袋仔愛先束起來，才提出去擲。若聽著人按呢共咱吩咐，你會按怎應付咧？咱講啊，欲做一个字啊，啊毋做就講規篇啊。若是咱欲去做，就直接應一字，好，就會使啊。嘛會當講隨來，無問題。啊，若是無欲做咧，按呢啊，彼時就愛講較長咯。若是咱啊一半擺啊，無想欲回應人做叫咱做家事的要求啊，咱會當共講講啊，今仔日真忝，明仔載才共你鬥相共敢好？若無啊，咱嘛會使講啊，啊我考試猶未準備好，等考了才來鬥相共敢好？千萬啊，毋通應講袂瘾，你家己去啊！這款的話，愛會記得啦，欲做講一个字，啊若毋做，就愛講規篇啊。咱欲拒絕別人，愛講較軟咧。畢竟啊，代誌總是有人愛做啊。咱是厝裡的一份子，分攤家事啊，敢毋是本底就應該有的責任咧？上尾啊，咱來複習今仔日的句型。愛按怎的時，愛會記得按怎？晾的時愛晾予春。欲做一个字，毋做講規篇。今仔日真忝，明仔載才共你鬥相共敢好？我考試猶未準備好，等考了才來鬥相共敢好？各位觀眾朋友啊，做家事講台語是毋是啊？無遐爾仔困難咧，咱隨會當來試看覓哦。今仔日的百工講台語就講到遮，感謝觀眾朋友的收看，咱後擺再會。謝謝，拜拜。